బాగున్నారని అనుకుంటున్నాను. వెల్కమ్ టు అవర్ ఛానల్ వసుధాస్ లైఫ్ స్టైల్ అండి. సో నేను మీ వసుధ. సో ఈరోజు వీడియో వచ్చేసి మనకు వింటర్ ఆల్రెడీ స్టార్ట్ అయిపోయింది. సో ఈ సీజన్లో పిల్లలు ఎక్కువగా సిక్ అవుతూ ఉంటారు అండ్ అందులోనూ ఇప్పుడు స్కూల్స్కి వెళ్తున్నారు. అండ్ అంటే ఎస్పెషల్లీ మా ప్లేస్లో అయితే కాలిఫోర్నియాలో అయితే స్కూల్స్ అన్నీ ఓపెన్ ఉన్నాయన్నమాట. ఇంకా చాలా స్కూల్స్ ఓపెన్ లేవు, అంటే చాలా స్టేట్స్లో స్కూల్స్ అయితే ఓపెన్ లేవు. బట్ అయినా కూడా వింటర్ పిల్లలు బయట ఆడుకుంటూ ఉంటారు, ఫ్రెండ్స్తో ఆడుకుంటూ ఉంటారు. సో ఈజీగా వాళ్ళకి కోల్డ్ అండ్ కాఫ్ అనేది కామన్ ప్రాబ్లం ఇప్పుడు. సో దీనికోసం మనం ప్రివెన్షన్ అండ్ వచ్చినప్పుడు ఎలాంటి హోమ్ రెమెడీస్ చేసుకోవచ్చు అనేది మనం ఈరోజు వీడియోలో మాట్లాడుకుందాం. అండ్ దాంతోపాటుగా ఉర్వీకి COVID-19 ఫస్ట్ డోస్ అనేది అయితే తీసేసుకుందనమాట. ఆల్రెడీ 3 వీక్స్ పైన అవుతుంది. సో తనకి డోస్ తీసుకున్న తర్వాత ఎలా ఉంది, ఏమైనా సిమ్టమ్స్ ఎఫెక్ట్స్ కానీ సైడ్ ఎఫెక్ట్స్ లాంటివి ఏమైనా మేము చూసామా ఏంటి అనేది అది కూడా మాట్లాడుకుందాం. సో మరి అయితే వీడియోలోకి వెళ్ళిపోతాం. లెట్స్ గెట్ ఇంటు ద వీడియో. సో మీరు ఇప్పుడు నా వాయిస్ కనుక అబ్జర్వ్ చేస్తే నా గొంతు కొంచెం మారింది, ఎందుకంటే నాకు కాఫ్ కోల్డ్ ఫీవరిష్ ఫీలింగ్ ఉంది కానీ ఫీవర్ లేదు. కోల్డ్ కాఫ్ అని చెప్తున్నాను కానీ కన్సిస్టెంట్గా కాఫ్ లేదు, కన్సిస్టెంట్గా కోల్డ్ కూడా లేదనమాట. అంటే మేబీ నేను దానికి చేసే రెమెడీస్ నాకు వర్క్ అవుతున్నాయేమో, అదే నేను మీతో అందుకే షేర్ చేసుకోవాలని చెప్పి నాకు ఈ థాట్ ఇప్పుడే వచ్చింది. సో ఇప్పుడే మీతో షేర్ చేసుకుంటున్నాను. అండ్ ఉర్వీకి కూడా కాఫ్ కోల్డ్ ఇది 2 times వచ్చిందండి. సో ఫస్ట్ టైం అయితే చాలా ఇంట్లో ఉన్న రెమెడీస్ అన్నీ తన మీద కూడా ట్రై చేశాను. సో ఫైనల్గా కొన్ని వర్కౌట్ అయినవి నేను మీకు ఈరోజు పిల్లల విషయంలో మన విషయంలో ఏవైతే పాటించవచ్చో అది నేను మీతో షేర్ చేసుకుంటాను. ఇవి ఈ సీజన్లో మేము సఫర్ అయ్యాం కాబట్టి మాలాగా ఎవరు సఫర్ అవ్వకుండా నేను నాకు తెలిసిన నాలెడ్జ్ మీతో షేర్ చేసుకుందామని చెప్పేసి వీడియో అయితే స్టార్ట్ చేశాను అనమాట. సో ఫస్ట్ అయితే మనము నేచర్ సివియారిటీ అనేది చూసుకోవాలి. కాఫ్ నేచర్ అంటే డ్రై కాఫా లేకపోతే ఫ్లమ్ ఉందా కాఫ్లో అనేది అంటే మనకు తెలిసిపోతుంది కదా. సో కఫం ఉంటే అది డ్రై కాఫ్ కాదు. కఫం లేకుండా మనం దగ్గినప్పుడు మనకి ఇరిటేషన్ వస్తుంది, టిక్లింగ్ ఎఫెక్ట్ వస్తుంది అంటే కనుక అది డ్రై కాఫ్ అనమాట. లేదు మనం దగ్గినప్పుడు కొంచెం ఫ్లమ్ బయట వస్తుంది అంటే కనుక అది ఫ్లమ్ ఉన్న కాఫ్. సో దానికి ఈ కాఫ్స్కి చాలా రీజన్స్ ఉంటాయి. ఫస్ట్ నేచర్ తెలుసుకోవాలి, కాఫ్ నేచర్ ఏంటి అనేది. తర్వాత దాని సివియారిటీ చాలా సివియర్గా ఉంది అంటే మాత్రం ఖచ్చితంగా డాక్టర్ దగ్గరికి వెళ్ళాలనే అందరూ చెప్పేదే, నాకు తెలిసిందనే కాదు అందరికీ తెలిసిన విషయమే అది. సో ఫస్ట్ సివియారిటీ చాలా ఎక్కువగా ఉంది, మనం తట్టుకోలేము అనుకుంటే మాత్రం ఖచ్చితంగా డాక్టర్ దగ్గరికి వెళ్ళమని చెప్తాను. లేదు నార్మల్ కాఫీ కాకపోతే ఇరిటేటింగ్గా ఉంది కొంచెం, ఇది నీకు ఏదైనా సింపుల్ అంటే కొంతసేపు రాకుండా మనం ఏమైనా చేసుకోవచ్చు, తగ్గించుకోవచ్చు స్లోగా అనుకుంటే అలాంటి దానికి ఇలాంటి రెమెడీస్ అయితే ఫాలో అవ్వచ్చు. అదే అంటే నేను చెప్పబోయే రెమెడీస్ మీరు ఫాలో అవ్వచ్చు. సో మీరు తెలుసుకోవాల్సింది ఫస్ట్ నేచర్, తర్వాత సివియారిటీ ఆఫ్ కాఫ్ అయితే చాలా ఇంపార్టెంట్ అనమాట. దాన్ని బట్టి నెక్స్ట్ స్టెప్స్ అనేది మనం ఫాలో అవ్వాలి. సో అసలు కాఫ్ ఎందుకు వస్తుంది ఇది అందరికీ తెలుసు, బట్ చెప్తున్నాను అంటే అందరికీ తెలియాలని కూడా లేదు కదా. అంటే కొందరికి తెలిసి ఉంటుంది, కొందరికి తెలియదు, పట్టించుకోరా కాఫ్ వస్తుంది సో మనం ఏదో ఒకటి ఫాలో అవ్వాలి అన్నట్టు, అదే డాక్టర్ దగ్గరికి వెళ్ళాలి అని. కాఫ్ ఎందుకు వస్తుంది అంటే జనరలీ ఇన్ఫెక్షన్ కానీ లేకపోతే ఏదైనా అలర్జీ ఉంటే కూడా కాఫ్ వస్తుంది. ఇప్పుడు నాకైతే స్పెషలీ డిష్ వాషర్ ఆన్ చేసినప్పుడు ఆ డిష్ వాషర్ ఆన్ చేస్తే కనుక దాంట్లో పెట్టిన సోప్ వల్ల కూడా నాకు స్మెల్ తట్టుకోలేక కూడా కాఫ్ వస్తుంది అనమాట. సో కొన్ని అలర్జీస్ అంటే అది ఎక్కువసేపు ఉండదు, ఆ స్మెల్ మనం అంటే తీసుకున్నంత వరకు ఉంటుందన్నమాట. సో అలాగే ఇంకా చాలా అలర్జీస్ వల్ల మనకి అంటే కొంతమందికి పర్ఫ్యూమ్స్ పడదు, అలా డిఫరెంట్ అలర్జీస్ ఏదైనా ఉండడం వల్ల. సో ఇన్ఫెక్షన్ అంటే లైక్ వైరల్ ఇన్ఫెక్షన్స్ కానీ వాటర్ వల్ల కానీ బ్యాక్టీరియా వల్ల కానీ సో ఇలాంటి దానివల్ల కూడా కాఫ్ వస్తుంది అనమాట. సో ఇప్పుడు నేను మీకు చెప్పబోయే రెమెడీస్ చాలామందికి తెలిసి ఉండొచ్చు, చాలామందికి తెలియకపోయి ఉండొచ్చు. సో కొందరికి పని చేయొచ్చు అండ్ కొందరికి పని చేయకపోవచ్చు. సో ఎనీథింగ్ ఈజ్ పాసిబుల్, ఎందుకంటే అది కాఫ్ మీద అంటే టైప్ ఆఫ్ కాఫ్ మీద డిపెండ్ అయి ఉంటుంది అండ్ సివియారిటీ మీద డిపెండ్ అయి ఉంటుంది అండ్ బాడీ ఒక పర్సన్ టు పర్సన్ కూడా వేరీ అవుతుంది కాబట్టి సో అందుకని ఇది చెప్తున్నాను. సో తెలియని వాళ్ళ కోసం అని అనుకోండి. అండ్ ఫస్ట్ అయితే మనము డ్రై కాఫ్కి ఏవేవి ట్రై చేయొచ్చు, ఏవేవి హోమ్ రెమెడీస్ మనము ట్రై చేయొచ్చు అనేది చెప్తాను. అండ్ చెప్పేవి కూడా
పిల్లలు కానీ పెద్దలు కానీ ఎవరైనా పాటించవచ్చు అనమాట. ఫస్ట్ థింగ్ మనకు కాఫ్ వచ్చే ముందు మనకు కొన్ని సిమ్టమ్స్ అంటే గొంతులో కొంచెం డిఫరెన్స్ అనేది తెలుస్తుంది. ఫీవర్ లాగా కూడా కొంతమందికి స్టార్ట్ అవుతుంది. అంటే గొంతులో డిఫరెన్స్ ఉంటుంది, ఫీవర్ లాగా స్టార్ట్ అవుతుంది అనమాట. సో ఇలాంటివి మనకు తెలుస్తూనే మనము ఫస్ట్ చేయాల్సిన పని ఏంటంటే గోరువెచ్చని నీళ్ళల్లో సాల్ట్ వేసుకొని గార్గిల్ చేయడం అనమాట. ఇది ఫస్ట్ థింగ్. ప్రివెన్షన్ అంటారు కదా. సో అంటే ఆల్రెడీ స్టార్ట్ అయింది అనుకోండి, ప్రివెన్షన్ అనలేము, బట్ అయినా కూడా ఇంకొంచెం సివియర్గా అవ్వకుండా ఇది ట్రై చేయొచ్చు అనమాట. ఇలా తెలిసినప్పుడే మనం గార్గ్లింగ్ చేసుకున్నాం అనుకోండి, చాలా బాగా మంచి రిలీఫ్ ఉంటుంది అండ్ కాఫ్ కూడా తగ్గే ఛాన్సెస్ ఉంటాయి. సో అది మల్టిపుల్ టైమ్స్ అంటే 2-3 సార్లు అలా రోజులో చేసుకున్నాం అనుకోండి, ఫస్ట్ మనం ప్రివెంట్ చేయొచ్చు సివియారిటీ ఆఫ్ కాఫ్ని. సో ఇది డ్రై కాఫ్ అయినా అంటే గొంతులో మనకి కొంచెం డిఫరెన్స్ అనిపించింది అనుకోండి, అది బ్యాక్టీరియా, అది డ్రై కాఫ్ మనకి ఫ్లమ్ ఉందో అనేది కరెక్ట్గా తెలియదు, స్టార్టింగ్ స్టేజ్ కాబట్టి. సో ఫస్ట్ గార్గిల్ చేసుకుంటే బ్యాక్టీరియా ఏదైనా ఉన్నా, ఇన్ఫెక్షన్ ఏదైనా ఉన్నా కూడా సాల్ట్ వల్ల అది కొంచెం తగ్గే ఛాన్స్, ఫ్లమ్ ఉంటే అది కరిగే ఛాన్స్ ఉంటుంది అనమాట. ఫ్లమ్ బ్రేక్ అయ్యే ఛాన్స్ ఉంటుంది, లూజన్ అయ్యే ఛాన్స్ ఉంటుంది. సో కాబట్టి వేణీళ్ళు కాదు, గోరువెచ్చని నీళ్ళలో గార్గిల్ చేయడం ఫస్ట్ ఇంపార్టెంట్ స్టెప్ అనమాట. అండ్ ఇలా గొంతు మారినప్పుడు అది కోల్డ్ అయినా కావచ్చు, కాఫ్ అయినా కావచ్చు, కాబట్టి కోల్డా కాఫా అది వచ్చేదాకా అంటే అది నెక్స్ట్ స్టేజ్కి వెళ్ళి అంతవరకు మనం చెప్పలేము అనమాట. సో నాకైతే ఇలా స్టార్ట్ అవుతుంది అనమాట, గొంతు ఇరిటేటింగ్గా అనిపిస్తుంది మోస్ట్లీ. సో నా పాయింట్ ఆఫ్ వ్యూలో చెప్తున్నాను, అందరికీ ఇలానే ఉండాలని లేదు, బట్ నాకు తెలిసినంత వరకు ఇదే ఫస్ట్ సిమ్టమ్ ఉంటుంది. కొందరికి దీనివల్ల ఫీవర్ కూడా వచ్చే ఛాన్సెస్ ఉంటాయి అనమాట. సో అది ఫస్ట్ సిమ్టమ్ అయితే మనం ఇది చేసుకోవచ్చు అనమాట ఇంట్లో. సో ఇప్పుడు డ్రై కాఫ్ అయితే ఏం చేయాలో చూద్దాం. డ్రై కాఫ్ అయితే కనుక మనము హనీ ఒక టేబుల్ స్పూన్ అంటే ఒక టీ స్పూన్ ఇంత లెవెల్లో హనీ తీసుకొని, మనకు పిప్పళ్ళు దొరుకుతుందండి ఇండియాలో, ఇక్కడ కూడా ఉంటుంది అనుకుంటాను, లాంగ్ పెప్పర్ అంటారు ఇక్కడైతే. ఇండియాలో పిప్పళ్ళు అంటారనమాట, హిందీలో కూడా పిప్పల్ అంటారనమాట. సో ఇలా ఉంటుంది అది. ఇదిగోండి ఇలా ఉంటుందన్నమాట. సో ఇది నేను ఇండియా నుంచి తెచ్చుకున్నాను. ఇది అత్తమ్మ వాళ్ళు ఎప్పుడు కూడా ఉర్వీకి దగ్గు వచ్చినప్పుడు చిన్నప్పటి నుంచి కూడా ఈ పిప్పళ్ళు పెప్పర్ డ్రై రోస్ట్ చేసుకొని పౌడర్ చేసుకొని ఇలా నేను పౌడర్ చేసి పెట్టుకుంటాను, డబ్బాలో వేసి పెట్టుకుంటాను. సో ఆ పౌడరు దగ్గు వచ్చినప్పుడు కనుక గొంతులో కొంచెం అంటే బాగా మంచి పౌడర్గా చేసుకుంటే కనుక గొంతులో తిన్నప్పుడు ఆ ఫ్లమ్ ఉన్నా ఏదున్నా కూడా మామూలుగా అంటే ఓన్లీ పెప్పర్ అయితే ఫ్లమ్ ఉన్నప్పుడు తినచ్చు. లేదు హనీలో తీసుకున్నాం అనుకోండి, డ్రై కాఫ్ అయితే కనుక హనీతో తీసుకున్నాం అనుకోండి, హనీ ఏం చేస్తుందంటే మనకి ఇక్కడ డ్రై కాఫ్ వచ్చినప్పుడు మనకి ఏమైతే దగ్గి ఇక్కడ ఇరిటేషన్ లాగా ఇచ్చిగా టిక్లింగ్గా అనిపిస్తుంది అనమాట. సో హనీతో తీసుకున్నప్పుడు హనీ కొంచెం అక్కడ స్టే చేసి మనకు రిలాక్స్ అనేది ప్రొవైడ్ చేస్తుంది అనమాట. సో ఇది నేను ఫస్ట్ హనీ ఎలాగా కాఫ్ ఇంకా స్వీట్ ఎక్కువ తింటే ఇరిటేటింగ్గా ఉంటుందేమో అని అనుకున్నాను, కానీ నా కాఫ్కి హనీ ఎంత హెల్ప్ చేసిందంటే, నాది డ్రై కాఫ్ వస్తుంది ఇప్పుడు, వచ్చినప్పుడు ఎంత ఇరిటేటింగ్గా ఉంటుంది, ఎంత నొప్పిగా ఉంటుందంటే అంత ఉంటుంది. దానికి హనీ విత్ దీంతో తీసుకుంటే ఎంత రిలీఫ్ ఉందంటే ఒక కంటిన్యూస్గా కొంతసేపు కాఫ్ రాకుండా ఆపుతుంది అనమాట. సో హనీ అనేది డ్రై కాఫ్కి ఫస్ట్ నేను ప్రిఫర్ చేస్తాను. అండ్ హనీతో పాటు మనము అల్లం కొంచెము బాగా గ్రేట్ చేసుకొని హనీతో పాటు అల్లం అయినా తీసుకోవచ్చు, లేదు హనీతో పాటు పిప్పళ్ళు అండ్ పెప్పర్ అయినా తీసుకోవచ్చు, పెప్పర్ అయినా కూడా తీసుకోవచ్చు. సో ఇవి రెండు ట్రై చేయొచ్చు డ్రై కాఫ్ అయితే. అండ్ వామ్ మిల్క్లో కనుక పసుపు ఆర్ పెప్పర్ పౌడర్ రెండిట్లో ఏదైనా ఒకటి యూజ్ చేయొచ్చు, లేదు పసుపు పెప్పర్ రెండు కలిపి కూడా వామ్ మిల్క్లో తీసుకోవచ్చు అనమాట. ఇది డ్రై కాఫ్కి. అండ్ ఇది పిల్లలైనా సరే పెద్దలైనా సరే ఎవరైనా యూజ్ చేయొచ్చు అనమాట. అండ్ ఇప్పుడు ఈ డ్రై కాఫ్కి మా ఇంట్లో చేసుకునే హోమ్ రెమెడీ ఏంటి, అది మేము పెద్దవాళ్ళకి వాడతాం, పిల్లలకి వాడతాం అనమాట. బట్ క్వాంటిటీ అనేది ఇంపార్టెంట్. పిల్లలకైతే చాలా తక్కువ వాడాలి, పెద్దవాళ్ళకైతే ఇంకొంచెం ఎక్కువ, పెద్దవాళ్ళకి కూడా ఎక్కువ క్వాంటిటీ ఏం వాడము. సో దీనికి కావాల్సింది పసుపు అండ్ సున్నం అనమాట. సున్నం మేబీ ఇక్కడ కూడా దొరుకుతుందండి, యూఎస్లో కూడా నా దగ్గర ఉంది. బట్ కాకపోతే ఇప్పుడు ఏమైందంటే ఆ సున్నం చాలా గట్టిగా అయిపోయింది, దాన్ని వాటర్ వేసినా కూడా అది కరగట్లేదు అనమాట. సో లేదు ఫ్రెష్గా దొరికే సున్నం అయితే కనుక, సో ఆ సున్నము అండ్ పసుపు తీసుకోవాలి. పసుపులో కొంచెం సున్నం వేసుకోవాలి, కలర్ చేంజ్ అవుతుంది, అంటే ఇది వాటర్లో కలుపుకోవాలన్నమాట.
సున్నంని పసుపుని వాటర్లో మిక్స్ చేసుకోవాలి. చాలా తక్కువ అంటే తక్కువ సున్నం తీసుకోవాలి. అంటే ఎంత చెప్పచ్చు, ఆవగింజ కంటే కూడా తక్కువగా సున్నం, అంటే కలర్ చేంజ్ అయిపోతుంది మీకు. వసంతం కలర్ అంటే రెడ్ కలర్లో వస్తుందన్నమాట. మీకు మామూలుగా పసుపులో సున్నం కలిపితే ఎర్ర నీళ్ళు తీయడానికి మనకు రెడ్గా అవుతుంది కదా, సో అంత తక్కువ వేసుకుంటే సరిపోతుంది అనమాట. దాన్ని ఏం చేయాలంటే ఈ మిక్స్చర్ని ఎంత తీసుకుంటామంటే చిన్న టీ గ్లాస్లో మనకి చిన్న అమౌంట్ అనమాట, ఇంత పెద్దవాళ్ళు తాగుతారు. ఒక కాల్ టీ స్పూన్, క్వార్టర్ టీ స్పూన్ అనుకోవచ్చు, అంతే మనం తాగేది కూడా. పిల్లలకైతే ఇంకా కొంచెం తక్కువ ఇవ్వచ్చు. సో ఆ వాటర్ని ఏం చేయాలంటే, అంటే కొంచెం చేసుకునేటప్పుడు కొంచెం ఎక్కువ చేసుకోండి, తాగేటప్పుడు కొంచెం తక్కువ తాగండి. ఎందుకంటే మరి అది మనం చేసే ప్రొసీజర్లో ఆవిరైపోయే ఛాన్సెస్ ఉంటాయి అనమాట, అందుకని చెప్తున్నాను. సో ఈ సున్నము పసుపు కలిపిన నీళ్ళని ఏం చేయాలంటే ఒక పెనం తీసుకోవాలి. పెనం తీసుకొని అది బాగా, అంటే స్టవ్ ఆన్ చేసి దాన్ని వేడి చేయాలన్నమాట. బాగా వేడైన తర్వాత స్టవ్ ఆఫ్ చేసేసిన తర్వాత ఈ నీళ్ళని ఆ పెనం మీద వేయాలన్నమాట. అప్పుడు ఏమవుతుంది, మరుగుతుంది కదా, ఆ మరిగిన తర్వాత ఆ నీళ్ళని ఆ గ్లాస్లో ట్రాన్స్ఫర్ చేసుకొని చల్లగా అయిన తర్వాత ఆ నీళ్లు తీసుకుంటే కనుక డ్రై కాఫ్కి మంచి రిలీఫ్ ఉంటుందన్నమాట, తొందరగా తగ్గుతుంది కూడా. ఇది ఎప్పుడు తాగాలి, ఈ వాటర్ని ఎప్పుడు తాగాలి అంటే మనం పడుకునే ముందు, అంటే ఎందుకు భోంచేసిన తర్వాత పడుకునే ముందు తీసుకుంటే మంచిది. ఎందుకు అంటే మనము తిన్న తర్వాత, అంటే ఇది తాగిన తర్వాత మళ్ళీ మనం ఏమి తినకూడదు, తాగకూడదు అనమాట. సో అందుకనేసి పడుకునే ముందు తీసుకున్నాం అనుకోండి, అట్లీస్ట్ ఒక హాఫ్ అన్ అవర్ 1 అవర్ వరకు ఏమీ తినకూడదు, తాగకూడదు. సో దాన్ని బట్టి మీరు ఎప్పుడు, అంటే డిన్నర్ లంచ్ చేసిన తర్వాత కొంచెం గ్యాప్ ఉంటుంది అంటే అప్పుడైనా తీసుకోవచ్చు. సో దాన్ని బట్టి అనమాట. అలా మీరు ఒక 2-3 టైమ్స్ తీసుకున్నాను అనుకోండి, తగ్గిపోతుంది అన్నమాట. డ్రై కాఫ్ చాలా బాగా పనిచేస్తుంది ఇది మాత్రము. అదే టైప్ ఆఫ్ కాఫ్ని బట్టి. సో మరి మనకి ఎట్లాంటి, అంటే మరీ చాలా చెడ్డ బ్యాక్టీరియానో ఇన్ఫెక్షన్ ఉంటే కనుక తగ్గకపోవచ్చు, బట్ మామూలుగా అయితే కనుక తగ్గిపోతుంది అనమాట. డ్రై కాఫ్ నాకు బాగా పనిచేస్తుంది. ఉర్వికి కూడా నేను ఇచ్చాను అనమాట ఈసారి కాఫ్ వచ్చినప్పుడు. సో 2 టైమ్స్ తాగింది ఉర్వి కూడా. సో కొంచెం పర్వాలేదన్నమాట తాగిన తర్వాత. సో నాకైతే బాగా పనిచేస్తుంది. సో ఇది కూడా డిపెండ్స్ అనమాట, ఒక్కొక్కరికి పనిచేస్తుంది, ఒక్కొక్కరికి పనిచేయదు. సో ఇది ఒకటి మా ఇంట్లో వాడే రెమెడీ అనమాట. అండ్ ఇప్పుడు ఫ్లమ్ ఉన్న కాఫ్, ఫ్లమ్ అంటే మరి, అంటే మనకు లంగ్స్లో ఎలాంటి ఇన్ఫెక్షన్ లేదు బ్రాంకైటిస్ అలాంటివి ఏమీ కాదు అన్నప్పుడు, మనకు ఫ్లమ్ ఉంది, నార్మల్ కఫంతో వస్తుంది అంటే కనుక పిప్పళ్ళు అండ్ పెప్పర్ని డ్రై రోస్ట్ చేసుకొని ఆ పౌడర్ని తీసుకుంటూ ఉండండి. అది చాలా బాగా పనిచేస్తుంది. సో పిప్పళ్ళు ఉంది అనుకోండి, అంటే మనకు ఫ్లమ్ ఉంది అనుకోండి, పిప్పళ్ళు లాంటివి చాలా బాగా పనిచేస్తాయి. దీంతోపాటు మనం కషాయం లాగా చేసుకోవచ్చు. కషాయంలో మనం యూజ్ చేయాల్సింది పిప్పళ్ళు, తర్వాత సినమన్. దీంట్లో కూడా పిప్పళ్ళు అనేది వదిలిపెట్టమన్నమాట. సో సినమన్, అల్లము, పసుపు ఇవన్నీ కూడా బాయిల్ చేసుకొని ఆ జ్యూస్ని తాగడం అనమాట చల్లారిన తర్వాత. సో బాగా మరిగించుకోవాలన్నమాట. దాంట్లో ఉన్న క్వాలిటీ, అంటే అన్నీ కూడా దాంట్లోకి దిగేటట్టు బాగా మరిగించుకోవాలి. సో దీంట్లో చాలామంది చాలా వేరియేషన్స్ చేస్తూ ఉంటారు, మంచి రిలీఫ్ ఉంటుంది అనమాట. సో అది ఫ్లమ్ ఉన్న కాఫ్ అయితే. డ్రై కాఫ్కి అంత బాగా వర్కౌట్ అవ్వదు. సో ఎప్పుడైనా సరే ఫ్లమ్ ఉన్న కాఫ్ మీకు ఉంది అంటే మాత్రము కొంచెం ఘాటైన పదార్థాలు తీసుకోవడానికి ట్రై చేయండి. సో అది మంచి రిలీఫ్ ఇస్తుంది అనమాట. సో డ్రై కాఫ్ ఉన్నప్పుడు ఆ సోర్నెస్ తగ్గించడానికి, అంటే సూదనింగ్ కొంచెం మనకి ఫ్లమ్ లాగా కొంచెం ఫామ్ అయితేనే మంచిది అనమాట. లైక్ అలాంటప్పుడు వామ్ మిల్క్ కానీ తేనె కానీ ఇలాంటివి బాగా మన థ్రోట్కి కొంచెం బెడ్ లాగా ప్రొవైడ్ చేస్తారు, కొంచెం ఒక లేయర్ ప్రొవైడ్ చేస్తారు అనమాట. సో ఆ నొప్పి, ఆ దురద, మంట, నొప్పి అవి లేకుండా ఉంటాయి అనమాట. సో అలాంటివి డ్రై కాఫ్ ఉన్నప్పుడు ఇలాంటి ఘాటైనవి ట్రై చేయకూడదు. ఫ్లమ్ ఉన్నప్పుడు పాలల్లో పసుపు అవి చేయకూడదు ఫ్లమ్ ఉన్నప్పుడు. సో అవి చూసుకొని చేసుకోండి. అండ్ ఫైనల్గా ఇంకొక ఇంపార్టెంట్ విషయము, కాఫ్ ఉంది మీకు, డ్రై కాఫ్ ఉంది అంటే కనుక వాటర్ మాత్రం, డ్రై కాఫ్ కానీ ఫ్లమ్ ఉన్న కాఫ్ అయినా కానీ వాటర్ సిప్ చేస్తూ ఉండండి కంటిన్యూస్గా. అది ఎంత రిలీఫ్ ఇస్తుందంటే అంత మంచి రిలీఫ్ ఇస్తుంది, బాడీని హైడ్రేటెడ్గా ఉంచుతుంది అండ్ చాలా మంచి మనకి, అంటే రిలాక్సేషన్ ప్రొవైడ్ చేస్తుంది అనమాట. వాటర్ మాత్రం వామ్ వాటర్ తాగుతూ ఉండండి, లూక్ వామ్ వాటర్. సో గొంతుకి చాలా బాగుంటుంది. నాకైతే అది పర్సనల్గా
వన్ ఆఫ్ ద బెస్ట్ చాయిస్. నేను ఎప్పుడు అది పాటిస్తాను. అండ్ ఉర్వికి కూడా ఈ మధ్య అంటే నేను ఇవన్నీ ఏమంటే ఇప్పుడు ఫిగర్ అవుట్ చేశాను అనమాట. ఇంతకుముందు అంతగా పట్టించుకోలేదు, కానీ రీసెంట్ టైమ్స్లో మాకు మల్టిపుల్ టైమ్స్ ఎక్కువ రావటంతో ఈసారి బాగా నాకు, ఉర్వికి, ప్రవీణ్కి అందరికీ కాఫ్ వచ్చిందనమాట. సో కాబట్టి నేను తెలుసుకుంది ఏంటంటే వాటర్ మాత్రం తీసుకుంటూ సిప్ మరీ ఎక్కువ తాగేయాల్సిన అవసరం లేదు. దగ్గు వచ్చినప్పుడు సిప్ తీసుకుంటూ ఉన్నాం అనుకోండి, మంచి రిలాక్సేషన్. దగ్గు కూడా అంత ఫ్రీక్వెంట్గా రాదు, తొందరగా కూడా కంట్రోల్ అవుతుంది. అది బేస్డ్ ఆన్ సివియారిటీ. ఫస్ట్ థింగ్ అయితే సివియారిటీని బట్టే ఉంటుంది. నాకు అంత సివియర్గా అయితే లేదు, వచ్చినప్పుడు చాలా సివియర్గా ఉంటుంది. అంటే కంటిన్యూస్గా 2-3 సెకండ్స్ 4-5 సెకండ్స్ కూడా ఉంటుంది అనమాట. వచ్చినప్పుడు మాత్రం బాగా ఎక్కువగా ఉంటుంది కాఫ్. సో అందుకని గొంతు కూడా రాసుకునింది అనమాట. సో కాబట్టి నాకైతే వర్కౌట్ అవుతుంది. వాటర్ అనేది చాలా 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 ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది. కోల్డ్ వచ్చినప్పుడు కానీ, కాఫ్ వచ్చినప్పుడు కానీ ఎక్కువ డ్రై కూడా అయిపోతుంది. మనం దగ్గి ఎనర్జీ కూడా లో అయిపోతుంది. సో వాటర్ అయితే తీసుకుంటూ ఉండండి. అది కూడా బ్యాక్టీరియాని ఫ్లష్ చేస్తుంది అనమాట. అండ్ ఇప్పుడు వచ్చేసి మనము అంటే అన్నీ ట్రై చేస్తూ ఉన్నాము, కానీ కొంచెం రిలాక్సేషన్ కావాలి కోల్డ్ నుంచి కానీ, కోల్డ్ ఉన్నా కానీ, కాఫ్ ఉన్నా కానీ అనుకుంటే కనుక వామ్ బాత్ మంచి రిలాక్సేషన్ ప్రొవైడ్ చేస్తుంది. హాట్ వాటర్ అంటే మన బాడీ బేర్ చేసే టెంపరేచర్లో మనం వాటర్ని యూజ్ చేసుకొని స్నానం చేస్తే కనుక మంచి రిలాక్సేషన్. నాకైతే ఈ కాఫ్ ఉన్నప్పుడు స్నానం చేస్తే దొరికే అంత రిలాక్సేషన్ ఇంకేది ఉండదు. అంటే వామ్గా స్నానం చేయాలి. చాలా అంటే నేను చాలా హాట్ వాటర్ యూజ్ చేస్తాను. అంత హాట్ వాడకూడదు అంటారు, బట్ ఈ ఎస్పెషలీ కోల్డ్ కానీ, కాఫ్ కానీ ఉన్నప్పుడు ఈ వేడి నీళ్ళతో స్నానం చేస్తే ఉన్న మజానే వేరండి. చాలా రిలాక్సేషన్ ఉంటుంది. సో షవర్ కన్నా కూడా యాక్చువల్లీ బాత్ మంచిది అంటారు, బట్ నాకు షవర్ కూడా మంచి రిలాక్సేషన్ ప్రొవైడ్ చేస్తుంది. అండ్ దాంతోపాటుగా ఇది అందరికీ తెలిసిన విషయమే, ఆవిరి తీసుకోవడం. ఆవిరి తీసుకున్నప్పుడు ఏంటంటే మనం ఎసెన్షియల్ ఆయిల్స్ యూజ్ చేసుకున్నాం అనుకోండి, లైక్ యూకలిప్టస్ ఆయిల్ కానీ, టీ ట్రీ ఆయిల్ కానీ యూజ్ చేసుకుంటే చాలా మంచి రిలాక్సేషన్ వస్తుంది. లేదా విక్స్ అమృతాంజనం అయినా కూడా వాటర్లో వేసుకోవచ్చు. సో బాగా వాటర్ని బాయిల్ చేసుకొని దాంట్లో ఇవి వేసుకొని బ్లాంకెట్తో మనకు ఆవిరి తీసుకోవడం అందరికీ తెలుసు. లేదు ఇప్పుడు చాలా అంటే మనకి ఎలక్ట్రానిక్ ఐటమ్స్ వచ్చేసాయి ఆవిరి తీసుకోవడానికి. సో దాంట్లో అయినా యూకలిప్టస్ ఆయిల్ యాడ్ చేయడం చాలా ఈజీ. వాటిలో అమృతాంజనం కానీ, విక్స్ కానీ యాడ్ చేసామనుకోండి, అది బ్లాక్ అయిపోతుంది అనమాట, పాడైపోతుంది. సో ఆవిరి మెషిన్స్. సో కాబట్టి ఇలాంటి ఎసెన్షియల్ ఆయిల్స్ కూడా యాడ్ చేసుకోవచ్చు అనమాట. సో అది అండి. అండ్ వామ్ మిల్క్ పసుపు అని ఎక్కువ వింటూ ఉంటాము దగ్గు వచ్చినప్పుడు. ఇది మళ్ళీ నేను ఎందుకు రిపీట్ చేస్తున్నాను అంటే, ఇది డ్రై కాఫ్ ఉన్నప్పుడు మాత్రమే తీసుకోవాలి. అదే కనుక ఫ్లమ్ ఉన్నప్పుడు తీసుకుంటే మాత్రం చాలా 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 ఫ్లమ్ ఇంక్రీజ్ అయిపోతుంది అనమాట. పాలు ఎట్టి పరిస్థితిలో తీసుకోకూడదు, అది ఫ్లమ్ని హార్డన్ చేస్తుంది. అండ్ పసుపు కూడా ఫ్లమ్ని డెవలప్ చేస్తుంది. సో కాబట్టి అవి తీసుకున్నారనుకోండి మీకు దగ్గు ఇంకా ఎక్కువ అవుతుంది కానీ తగ్గదనమాట. సో పాలు పసుపు తీసుకుంటున్నారు అంటే మాత్రం అది డ్రై కాఫ్ అయి ఉండాలన్నమాట. సో మనకి ఇవన్నీ రెమెడీస్ తెలుసు, బట్ కాకపోతే ఏంటంటే ఏది ఎప్పుడు తీసుకోవాలనేది తెలియకపోవడం వల్ల మనము దగ్గును తగ్గించుకోలేకపోతున్నాం అనమాట. సో కాబట్టి నేను ఇక్కడ కొంచెం క్లారిటీ ఇవ్వడానికి ట్రై చేశాను. మీకు ఎంతవరకు రీచ్ అయిందో నాకు తెలీదు, మీకు ఎలా అనిపించిందో కూడా నాకు కమెంట్ సెక్షన్లో చెప్పండి. అండ్ పిప్పళ్ళు అనేది ఎంత మంచి ఇంపార్టెంట్ ఐటమ్ అంటే, అది మనకు కంజెషన్ ఉన్నా లేదు, చాలా అంటే ఆస్మా ఉన్నా కూడా తగ్గిస్తుందండి. అంత మంచిది అనమాట పిప్పళ్ళు అనేది. సో అది చాలా చాలా మంచిది. ఇంకా ఫ్లమ్ ఉన్న కాఫ్కి అయితే ఇంకా మంచిది అనమాట. పిప్పళ్ళు మాత్రం తెచ్చిపెట్టుకోండి, లేదంటే ఇక్కడ కూడా దొరుకుతుంది అనుకుంటా అమెజాన్లో. ఎక్కడైనా ట్రై చేయాలి, నేనైతే ట్రై చేసి చూడలేదు, ఎందుకంటే నేను ఇండియా నుంచి తెచ్చుకున్నాను. సో ఇక్కడ ఎందుకంటే ఇలాంటి ఐటమ్స్ యాక్చువల్లీ ఆయుర్వేదిక్ మెడిసిన్స్లో వాటిలో యూజ్ చేస్తారనమాట. సో నేను చాలా మటుకు ఇది తర్వాత మీకు ఇంతకుముందు మీరు కడుపు నొప్పికి రెమెడీ చూసి ఉండకపోతే నేను నా వీడియోలో ఉంది. సో అది కూడా ఇంట్లో అత్తమ్మ వాళ్ళు ఎప్పటి నుంచో యూజ్ చేసే మెడిసిన్ అనమాట. పిల్లల్లో కానీ పెద్దవాళ్ళలో కానీ ఎలాంటి స్టమక్ రిలేటెడ్ ఇష్యూస్ ఉన్నా కూడా, గ్యాస్ట్రిక్ ప్రాబ్లం నుంచి ప్రతి ఒక్క ప్రాబ్లంకి సొల్యూషన్ అనమాట. అది కూడా నేను నా పాత వీడియోస్లో ఉందన్నమాట. సో మీకు సెర్చ్ చేస్తే దొరుకుతుంది, నేను లింక్ కావాలంటే కింద ప్రొవైడ్ చేస్తాను. సో అలాంటి రెమెడీస్ మాత్రము మనకు పెద్దవాళ్ళు ఎప్పటి నుంచో మనకి ఇచ్చిన రెమెడీస్, ఇవన్నీ కూడా నేను చెప్పినవి ఏవి కొత్త విషయాలు కాదు. కాకపోతే ఏది ఎప్పుడు తీసుకోవాలి అనేది మనకు తెలియకపోవడం వల్ల మనం పొరపాట్లు చేస్తూ ఉంటాం, మన దగ్గును తగ్గించుకోలేకపోతాం. సో అది నాకు ఇవన్నీ తెలిసినా నేను ఎప్పుడెప్పుడు ఏవి చేయాలో ఇప్పుడిప్పుడే తెలుసుకున్నాను. సో అదే నేను మీతో ఈరోజు షేర్ చేసుకున్నాను. సో COVID-19 వ్యాక్సిన్ ఫర్ కిడ్స్. సో వ్యాక్సిన్ అయితే ఇక్కడ వచ్చేసిందండి యూఎస్లో. 5 to 12 years పిల్లలకి అందుబాటులో ఉందన్నమాట. సో వచ్చి కూడా 1 month పైన అయిపోతుంది. సో ఉర్వీకి వ్యాక్సిన్ తీసుకొని 2.5 weeks 3 weeks పైన అవుతుంది ఉర్వీ కూడా వ్యాక్సిన్ వేసుకొని.
సో వ్యాక్సిన్ వేసుకున్న తర్వాత ఎలా ఉంది ఏంటి అనేది నేను మీకు చెప్తాను. సో ఫస్ట్ అయితే వ్యాక్సిన్ వేయించుకోవాలా వద్దా అని మేము చాలా ఆలోచించాం అనమాట. సో కాకపోతే స్కూల్లో అందరూ పిల్లలు వ్యాక్సినేటెడ్ అయిపోతూ ఉన్నారు, అందరూ వేసుకున్నారు. తను స్కూల్కి కూడా వెళ్తుంది, సో ఎవ్రీడే వెళ్తుంది, ఎక్స్పోజర్ ఎక్కువ ఉంటుంది. సో చాలామంది పిల్లల్ని కలుస్తూ ఉంటారు, టీచర్స్ వస్తూ ఉంటారు. సో టీచర్స్ అందరూ వ్యాక్సినేటెడ్ అండ్ పిల్లలు కూడా తన క్లాస్ రూమ్లో చాలామంది వ్యాక్సినేట్ అయ్యారు. అండ్ కింద తన ఫ్రెండ్ కూడా వ్యాక్సినేట్ అయ్యింది. చుట్టుపక్కల అందరూ కూడా వ్యాక్సినేషన్ వేయించుకుంటూ ఉన్నారు. అండ్ మనకి ఈ వైరస్ చూస్తుంటే మ్యూటేట్ అవుతూనే ఉంది. సో ఇప్పటి వరకు అయితే మనం 2 డిఫరెంట్ మ్యూటేషన్స్ కొంచెం సివియర్గాని విన్నాము. అంటే లైక్ డెల్టా ఒకటి మనం ఇండియాలో ఫైండ్ అవుట్ చేసాము, అండ్ ఒమిక్రాన్ వచ్చి సౌత్ ఆఫ్రికాలో ఫైండ్ అవుట్ చేసాము. సో రెండు కూడా ఎఫెక్ట్ ఉంది అని చెప్పారు. కానీ అంటే మనకి చూస్తే కానీ ఒమిక్రాన్ అయితే కొంచెం ఎక్కువ తొందరగా వాస్ట్గా స్పీడ్గా స్ప్రెడ్ అవుతుంది అనేది ఒక బ్యాడ్ న్యూస్. కాకపోతే దాని మీద డెత్స్ అవన్నీ కూడా వాటి గురించి ఇన్ఫర్మేషన్ అయితే మనకు ఇంకా పెద్దగా లేదనమాట. అంటే ఇంకా కొన్ని రోజులు చూసి మళ్ళీ వేసుకుందామని అనుకున్నాం అనమాట స్టార్టింగ్లో. బట్ అయినా కూడా ఈ వింటర్ వచ్చేసింది. వింటర్లో కాఫ్ కోల్డ్ ఏ చిన్నది వచ్చినా కూడా భయం వేస్తుంది. అండ్ అసలు ఉర్వికి వ్యాక్సిన్ వేసుకున్న 3 వీక్స్ తర్వాత చాలా హార్డ్ కాఫ్ని మీకు చెప్పాను నేను. కాఫ్ అందుకే ఈ వీడియో చేసింది కూడా, కాఫ్ మీద కోల్డ్ మీద. ఎందుకంటే నాలాగా చాలామంది పిల్లలకి వచ్చినప్పుడు మనం ఎంతో సఫర్ అవుతాం కదా. సో వాళ్ళకి ఎలా సూదింగ్గా మనం ఎలా చేయగలుగుతాము, వాళ్ళకి ఎఫెక్ట్లెస్గా ఎలా, అంటే వాళ్ళు ఎక్కువ ఇబ్బంది పడకుండా మనం ఎలా కాపాడుకోగలుగుతాము అనే దాని గురించే నేను ఈ వీడియో చేశాను అనమాట. సో ఎందుకంటే యాజ్ ఎ మదర్ నేను ఇవన్నీ గో త్రూ అయ్యాను కాబట్టి భయం అనేది ఉంటుంది. కాబట్టి మనం షేర్ చేసుకుంటే మేబీ అందరికీ తెలిసి ఉండకపోయిండొచ్చు కాబట్టి అనే పాయింట్ ఆఫ్ వ్యూలోనే నేను షేర్ చేసుకున్నాను అనమాట. సో అది. అండ్ ఇప్పుడు వ్యాక్సిన్ గురించి వస్తే, సో ఇలా సీజన్ మరి ఇప్పుడు సివియర్గా సిక్ అవుతూ ఉంటాం, ప్రధానికి భయపడాల్సి వస్తుంది. వెళ్ళి కోవిడ్ టెస్ట్ చేసుకుంటూనే ఉన్నాం అనమాట. మల్టిపుల్ టైమ్స్ అన్ని నెగిటివ్స్ వచ్చాయి, గాడ్ గ్రేస్. కాకపోతే సో అదే స్కూల్కి ఎక్కువ వెళ్తుంది, ఎక్స్పోజ్ అవుతారు. వాళ్ళకి ఒకవేళ అంటే వీళ్ళు మల్టిపుల్ టైమ్స్ ఎక్స్పోజ్ అయినా కూడా అదే వైరస్కి కొంతమంది పిల్లల్లో ఏంటంటే మల్టిపుల్ టైమ్స్ ఎక్స్పోజ్ అవ్వడం వల్ల బాడీ ఇన్ఫ్లమేషన్కి గురవుతుంది అనమాట. సో బ్లడ్ వెజల్స్ బల్జ్ అవ్వటము, అంటే ఇన్ఫ్లమేట్ అవటము జరుగుతూ ఉందంట. కొంతమందికి మల్టిపుల్ ఆర్గన్ డిజార్డర్ అవ్వడము, అంటే ఫెయిల్యూర్ అవ్వటము, ఇలాంటివి కూడా జరుగుతూ ఉంటాయంట పిల్లల్లో. సో మల్టిపుల్ టైమ్స్ మనము వైరస్కి ఎక్స్పోజ్ అయినప్పుడు ఇలాంటివి జరుగుతాయంట పిల్లల విషయంలో కూడా. సో రిస్క్ ఎందుకు తీసుకోవడము అని, అందులోనూ ఈ వింటర్లో ఎక్కువ ఛాన్సెస్ ఉంటాయి కదా మనకి పిల్లలు ఎక్స్పోజ్ అవ్వటానికి. అండ్ హాలిడేస్ ఉంటాయి, ఎక్కడికైనా వెళ్ళినప్పుడు ఇవన్నీ టెన్షన్ అనేది మనం భరించాల్సి వస్తుంది. అండ్ రిస్క్ తీసుకోకూడదు, పిల్లలు ఎక్కువ ఎక్స్పోజ్ అయితే వాళ్ళకి ఎఫెక్ట్ ఎక్కువ అవుతుంది అని చెప్పి అదొక విషయం మేము ఆలోచించాము. అండ్ తర్వాత తన ఫ్రెండ్స్ వ్యాక్సినేట్ అయిన తర్వాత వాళ్ళకి ఎలా ఉందో కనుక్కున్న తర్వాత మేము సరే ఇంకా వ్యాక్సినేషన్ వేయించుకుందామని చెప్పి డిసైడ్ అయ్యామన్నమాట ఉర్వి విషయంలో. సో అదే కాకుండా ఎవరైనా ఇంట్లో పెద్దవాళ్ళు ఉన్నా కూడా వీళ్ళు ఒకవేళ వీళ్ళ బాడీ తట్టుకున్నా పెద్దవాళ్ళు తట్టుకోలేరు. సో అండ్ మనం కూడా బూస్టర్స్ వేయించుకుంటూ ఉండాలి. సో బూస్టర్ ఒక సర్టెన్ పీరియడ్ ఆఫ్ టైం తర్వాత మనం బూస్టర్స్ వేసుకోకపోతే మనకు కూడా ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి కదా. సో దానివల్ల కూడా వీళ్ళకి వేయించేస్తే సేఫర్ సైడ్ ఉంటాము అనే ఐడియాతో మేము వ్యాక్సిన్ కోసం వెళ్ళామన్నమాట ఉర్వికి. అండ్ ఈ కొత్త వేరియంట్స్ వస్తున్నాయి. ఏ వేరియంట్ ఎంత సివియర్గా ఉంది, ఏ వేరియంట్ పిల్లలకి ఎక్కువ ఎఫెక్ట్ అవుతుంది అనేది కూడా మనకు తెలియని విషయమే. కాబట్టి సో రిస్క్ తీసుకోవడం ఎందుకు అని చెప్పి మేము ఉర్వికి వ్యాక్సినేషన్ అయితే వేయించేసాము. ఇప్పుడు ఆల్రెడీ 3 వీక్స్ అయిపోతుంది. సో నెక్స్ట్ వ్యాక్సినేషన్ వచ్చి December 8 ఉందన్నమాట. అంటే సెకండ్ డోస్ వచ్చి December 8 ఉందన్నమాట. అండ్ పిల్లల్లో నాకు తెలిసింది ఏంటంటే వ్యాక్సినేషన్ వీళ్ళకి చాలా తక్కువ డోసేజ్లో ఇస్తున్నారు. సో అంటే కిడ్స్లో కూడా, అంటే 5 years వాళ్ళకి చాలా తక్కువ అనమాట డోసేజ్, కంపేర్ టు 12 years కిడ్స్కి కంపేర్ చేసుకుంటే వీళ్ళకి డోసేజ్ అనేది చాలా చాలా తక్కువ అనమాట. వాళ్ళ నెక్స్ట్ సెకండ్ డోసేజ్ ఇంకొంచెం ఎక్కువ ఉంటుంది, అయినా కూడా వాళ్ళకంటే తక్కువ ఉంటుంది అనమాట దాని ఎఫెక్ట్. సో సైడ్ ఎఫెక్ట్స్ కూడా నాకు ఉర్వికి వేసుకున్న తర్వాత నాకు సైడ్ ఎఫెక్ట్స్ కూడా ఏమీ కనిపించలేదు. సో ఫీవర్ కానీ పెయిన్ కానీ ఏమీ లేదని చెప్పింది నాకు. ఫీవర్ అయితే లేదు, పెయిన్ అయితే ఏం లేదని చెప్పింది నాకు ఉర్వి. సో స్కూల్ కూడా నార్మల్గా వెళ్ళింది అనమాట. సో నేను వాళ్ళ ఫ్రెండ్స్ పేరెంట్స్ని కూడా కనుక్కున్నప్పుడు వాళ్ళు కూడా బాగానే ఉంది, పెయిన్ వాళ్ళకైతే ఇంజెక్షన్ వేసుకున్న చోట కొంచెం పెయిన్ వచ్చిందంట. బట్ అది ఒక ఎక్స్పెక్టెడ్ సిమ్టమే అనమాట ఆఫ్టర్ వ్యాక్సినేషన్. సో ఉర్వికి అయితే బాగానే ఉన్నింది, ఎందుకంటే నేను ఫ్రీక్వెంట్గా హ్యాండ్ మూవ్ చేపిస్తూ ఉన్నాను. సో కాబట్టి మేబీ కొంచెం అంత బేరబుల్ పెయిన్ ఉంటుంది.
సో అది వ్యాక్సినేషన్ వేసుకున్న తర్వాత అయితే అలా ఉందన్నమాట. డ్యూ టు వెదర్ సీజనల్ ఫీవర్స్, సీజనల్ కాఫ్స్, కోల్డ్స్ అనేది కామన్. అది పిల్లలు స్కూల్కి వెళ్తున్నారు కాబట్టి ఇది ఖచ్చితంగా అందరికీ కూడా, చుట్టుపక్కల అందరికీ వచ్చింది, ఉల్వికి ఒకటే రాలేదు. నేను వేయించాను. సో నా ఎక్స్పీరియన్స్ మీకు యూజ్ అవుతుంది, మీరు యొక్క డెసిషన్ తీసుకోవడానికి యూజ్ అవుతుందని చెప్పి నేను మీతో షేర్ చేసుకుంటున్నాను అనమాట ఈ విషయాన్ని. సో ఇప్పటివరకు అయితే ఎలాంటి నెగిటివ్ ఎఫెక్ట్స్ అయితే లేవు. సో ఊర్వి వాళ్ళ ఫ్రెండ్స్కి కానీ ఎవరికి కూడా నేనైతే ఎట్లాంటి న్యూస్ అయితే వినలేదు. అందరూ హెల్తీగానే ఉన్నారు. సో ఎవరైనా వేయించుకోవాలి అనుకుంటే లేట్ చేయకుండా వేయించుకుంటే బెటర్. ఎందుకంటే మనం వ్యాక్సిన్ వేసుకుంటేనే కదా మనం బెటర్ సొసైటీ, అంటే ఈ మేబీ కొత్త వేరియంట్స్ నుంచి మనం బయటపడగలము అని నాకు అనిపిస్తుంది. సో ఆలోచించండి, మీకు కరెక్ట్ అనిపించింది మీరు చేయండి. బట్ అదే పిల్లల్లో అయితే ఎక్కువ డోసేజ్ కూడా వాళ్ళకి ఇవ్వట్లేదు. సో తక్కువ డోసేజే ఉంటుంది. సో కాబట్టి మీరు ఏమైనా డెసిషన్ తీసుకోవాలంటే నా ఎక్స్పీరియన్స్ మీకు యూస్ అవుతుందని నేను మీతో ఈరోజు షేర్ చేసుకున్నాను. సో అది అండి ఇవాళ వీడియో. మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక తప్పకుండా లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ వసుదాస్ లైఫ్ స్టైల్. థ్యాంక్ యూ. బాయ్ బాయ్. సో ఉర్వికి వచ్చి వ్యాక్సినేషన్